പോവാണ്. അപ്പോ ഞാൻ കണ്ടിട്ട് അതിന്റെ അഭിപ്രായം എന്താണെന്ന് വെച്ചാൽ എല്ലാരും പറയാം. ഞാനും ഒരു ഡാൻസ് കാണിക്കാൻ പോവും. നിങ്ങൾക്ക് എല്ലാവരും പോയിട്ടാണ് കേട്ടോ. കണ്ണി പേറ്റാടെയാണ് നമ്മുടെ கண்ணை கண்ணை வீசாதே கண்ணாளனே, மனம் மனம் தாங்காத மாவீரனே, சிறுக்கிறேன்னா தவிக்கிறேன் தானா, வேதனை புரியலையா, முறுக்கிற மிச தெரிக்குது ஆசை, இதற்கொரு வழி இல்லையா, உன்னடையும் உடையும் சிறுக்கும் குரலும் நீதானே எங்க மெகாஸ்டாரு, சார் கண்ணா